परम शांति बापूजी, परम शांति, परम सभी का स्वागत है, परम परम स्वागत है बापूजी की इस YouTube चैनल पर। और आज हमारे साथ है बापूजी, और आज हम बहुत ही बढ़िया बात करने वाले हैं डिफरेंट टाइप ऑफ सिविलाइजेशन के ऊपर। जैसे आप जानते हैं कि टाइप 1, टाइप 2 से लेके टाइप 40 तक की बातें हो रही है। मिचाई काकू जो अमेरिका के फिजिसिस्ट है, साइंटिस्ट है, उन्होंने टाइप 4 तक की सिविलाइजेशन की बात की है। हालांकि ये बात जो है अभी थियरी के रूप में है, क्योंकि अभी तक एलियंस के बारे में मतलब प्रैक्टिकली हर गवर्नमेंट ने अप्रूव नहीं किया। पर आज हम आध्यात्म की दृष्टि से समझने वाले हैं कि जो सिविलाइजेशन टाइप 1 क्या होती है, टाइप 2 क्या होती है, टाइप 3 क्या होती है, टाइप 4 क्या होती है, और धरती का जो मनुष्य है वो कौन से सिविलाइजेशन में अभी है, और कैसे वो उन्नत हो सकता है, कैसे वो जागृत हो सकता है, और कैसे आने वाले समय में पूरा मल्टीवर्स बदलता हुआ दिखेगा। तो बने रहिएगा हमारे साथ, बहुत सारी गहरी चर्चा होने वाली है, तो पूरा वीडियो देखिएगा। बाबूजी बहुत बहुत स्वागत है आपका। तो सबसे पहली बात, ये पूरा जो आपने एक मल्टीवर्स के ऊपर पूरा ज्ञान दिया है, आपने तो बेहद का ज्ञान दिया है, परंतु हमारे मल्टीवर्स में कितने टाइप की सिविलाइजेशन आपके हिसाब से है? देखो, जो साइंस वाले जो बता रहे हैं ना, उसके हिसाब से तो धरती पर अभी भी जीरो है, सिविलाइजेशन में जीरो है आज की तारीख में। हाँ, मतलब अभी तो उन्नत सिर्फ इतना ही हुए कि 0.72 तक हुए हैं, उन्नत हुए हैं, क्योंकि पूरे जो ग्रह की पूरी जो पावर है, ग्रह की, धरती ग्रह की, हमारे ग्रह की पावर पूरी यूटिलाइज नहीं कर पाते हैं ना। जब पूरे ग्रह की पावर को यूटिलाइज करेंगे तब फर्स्ट सिविलाइजेशन बनेगी। फिर सोलर एनर्जी, सूर्य की एनर्जी पूरी यूज कर पाएंगे तब सिविलाइजेशन टाइप 2 हो जाएगी। इसके आगे पूरी गैलेक्सी की, आकाशगंगा की पावर को यूज कर पाएंगे तब टाइप 3 हो जाएगी। फिर ऐसे क्लस्टर ऑफ गैलेक्सियों की पावर यूज करेंगे, क्लस्टर ऑफ गैलेक्सियाँ, तब टाइप 4 हो जाएंगे। यूनिवर्स को पूरा कंट्रोल कर लेंगे ना, तब क्लस्टर ऑफ गैलेक्सी माने पूरे यूनिवर्स को। और इससे आगे पैरेलल यूनिवर्स माने ग्रेट यूनिवर्स को ये लोग जब पूरा कंट्रोल कर लेंगे तब टाइप 5, ग्रेट ग्रेट यूनिवर्स 6, ग्रेट ग्रेट इससे आगे। तो हमारे मल्टीवर्स में G17 तक है हमारी लाइफ इन मल्टीवर्स। आप पढ़ेंगे तो उसमें ग्रेट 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 यूनिवर्स, ग्रेट ग्रेट ग्रेट, मतलब G17 तक जो यूनिवर्स हैं। तो हर एक एक स्टेप आगे बढ़ाते जाओगे तो आपको सिविलाइजेशन बढ़ती जाएगी, बढ़ती जाएगी, बढ़ती जाएगी। अब सिविलाइजेशन का जो इनका साइंस वालों का मतलब है पावर, पावर को यूज, पावर जो पावर कितनी यूज कर सकते हैं। जैसे धरती की पावर को, पूरी धरती की पावर को एब्सॉर्ब करके यूज किया, साधन बनाई ऐसे एक ग्रह से दूसरे ग्रह तक जाने के, एक ग्रह से दूसरे ग्रह तक जाने की जो साधन बनाए, तो उसको टाइप 1 सिविलाइजेशन कहेंगे। पूरे सोलर सिस्टम में कहीं भी जा सके। तो बाबू जी उसमें ये भी लोग कहते हैं कि भाई एक्सेस ऑल एनर्जी ऑफ द अर्थ, बराबर, और टेक्नोलॉजी के ऊपर उनका कंट्रोल होगा, नेचुरल इवेंट लाइक भूकंप और वोल्केनो का जो वो होता है उसको भी वो रोक ले, ऐसी टेक्नोलॉजी को वो लोग टाइप 1 में गिनते हैं। जैसे हमारे 4 युग होते हैं, सतयुग, त्रेता, द्वापर, कलयुग। तो सतयुग में जो धरती पर जो स्वर्ग होता है ना, धरती पर स्वर्ग जैसी माहौल होता है ना, स्वर्ग तो ऊपर है, हाँ, स्वर्ग तो तीसरे में, हाँ, मगर धरती पर ये सतयुग में जो टेक्नोलॉजी होती है ना, वो टेक्नोलॉजी अगर ये यूज कर पाए, क्योंकि धरती पर सतयुग में देवताओं के पास भी अपने अपने विमान होते हैं, बिल्कुल, देवता भी ऊपर के लोक में भी जा और सकते देखा जाए तो वो तो धरती का कोई फ्यूल भी यूज नहीं कर रहे। हाँ, वो तो मन की गति से चलने, मन की गति माना मन की तो पावर, मतलब से। उसका मतलब ये कि वो उस वक्त टाइप 2 या टाइप 3 के थे, नहीं, वो उसको टाइप 1 ही कहेंगे, टाइप 1 ही कहेंगे पूरे सोलर सिस्टम में जो भी है, पूरे सोलर सिस्टम माना एक ब्रह्मांड, ठीक है, एक ब्रह्मांड हमेशा, ब्रह्मांड 1 से 4 कला का होता है, महाब्रह्मांड 8 से 12 कला का होता है, परम महाब्रह्मांड 16 से 20 कला का होता है, राइट। तो 1 से 4 कला की जो पावर जिस आत्माओं में होती है वो पूरे ब्रह्मांड में घूमता फिरता है,
एक कला की है तो भी आप ऊपर ब्रह्मापुरी, धरती से ऊपर 60 लोग ऊपर जा सकते हो, इसके ऊपर ब्रह्मापुरी, इसके ऊपर विष्णुपुरी, शिवपुरी, सब टाइप वन सिविलाइजेशन वाली हुई धरती पर। मतलब ब्रह्मांड में जो भी आत्मा है ज्यादातर टाइप वन सिविलाइजेशन, नॉलेज वाइज और पावर वाइज, क्योंकि ब्रह्मा में, ब्रह्मा की रचना है ना। ब्रह्मा की रचना तो कितनी होगी, हमारा ब्रह्मांड एक कला का है तो महाब्रह्मांड में भी 10 कला की आत्मा होते हैं, तो ब्रह्मांड 1 से 4 कला के होते हैं, 16 सिस्टम है, बहुत छोटा यूनिट है। इसमें जो ब्रह्मा द्वारा सर्जन हुआ ना, तो ब्रह्मा द्वारा सर्जन हुई आत्माओं को कितनी पावर होगी, एक ब्रह्मांड जितनी पावर होगी। हाँ, तो ज्यादा ज्यादा एक ब्रह्मांड में जा सकता है, एक ब्रह्मांड माने एक सोलर सिस्टम में जा सकता है, तो वो टाइप वन सिविलाइजेशन में आता है, वो आत्मा की कैटेगरी। अब दूसरे गैलेक्सियों से, यूनिवर्स से जो आत्माएं हमारे ब्रह्मांड में आई है, हमारी धरती पर आई है, मनुष्य बन गई हैं, सूक्ष्मावतरण में भी हैं, दूसरे स्वर्गलोक में भी हैं, महालोक, जनलोक, तपलोक में भी है, मतलब आकारी रूप में भी है, कोई ब्रह्मापुरी है, कोई विष्णुपुरी है, कोई शिवपुरी में है, कोई परमधाम में भी है, निराकारी स्टेज में भी परमधाम में है। तो आत्माएं तो कोई दूसरे गैलेक्सियों से आई है, यूनिवर्स से आई है, ग्रेट यूनिवर्स, ग्रेट ग्रेट यूनिवर्स, हमेशा बात करते हैं ना, एलियन जो आ रहे हैं ना, हमारा एलियन कनेक्शन ये पे वीडियो है, तो उसमें आप देख सकते हैं एलियन दूर दूर से आते हैं, कौन है, कहाँ से आए, तो उनके पास कौन सी कैटेगरी की आत्मा है, कितनी कला की पावर वाली आत्मा है। जब 8 से 10 कला की पावर वाली आत्माएं होती हैं, तो वो आत्माएं एक ब्रह्मांड से दूसरे ब्रह्मांड, माने एक सोलर सिस्टम से दूसरे सोलर सिस्टम में जा सके, ऐसे साइंस डेवलप करते हैं। अच्छा, तो वो परम तत्वों के साधन होते हैं। क्या होता है परम तत्वों के साधन? रावण के पास जो पुष्पक विमान था वो 3 तत्वों का था, वो मन की गति, रावण कोई भी उसको चलाने वाला हो तो उस मालिक होता है, उसकी मन की गति से चलता है। ओके, तो वो 3 तत्वों का होता है, ठीक है, ये परम तत्वों का होगा। तो परम तत्वों का जो लाइट की स्पीड, परम तत्वों की लाइट की स्पीड होती है, वो हमारे जो 3 लाख किलोमीटर पर सेकंड होता है, इससे 1 लाख गुना ज्यादा होती है। तो दूसरे सोलर सिस्टम में जाने के लिए, दूसरे स्टार है ना, स्टार माना सोलर सिस्टम, स्टार माना सूर्य है ना, सूर्य माना जो सोलर सिस्टम, तो कहीं भी ये सोलर सिस्टम में, दूसरे सोलर सिस्टम में जाने के लिए उसको, उसके यान को, दूसरे जो एलियंस आ रहे हैं वो परम तत्व वाले ही हैं, उनके पास कोई, किसी के पास परम तत्व की है, उसका जो साधन है ना, जी जी जी, इसका विमान समझो, वो किसी का परम तत्व का है, इसलिए हम देख, मनुष्य परम तत्व को, साधन को देख नहीं पाते। UFO, हाँ जी, हाँ जी। UFO या परम लाइट का हो तो परम तत्व वाले भी परम लाइट को देख नहीं पाते। इवन भूत प्रेत पिशाच भी जो 3 तत्व वाले हैं, वो भी परम तत्व वाले UFO को नहीं देख पाते। तो एक कला की टाइप 1 सिविलाइजेशन कहेंगे, 1 से 4 कला, और 8 से 10 कला वाले को हम टाइप 2 सिविलाइजेशन ही कहेंगे, क्योंकि पूरे ब्रह्मांड में, पूरी गैलेक्सी में जो 800 अरब ब्रह्मांड है, 800 अरब सोलर सिस्टम है, तो 800 अरब ब्रह्मांड है, एक सोलर सिस्टम माना एक ब्रह्मांड, तो 800 अरब ब्रह्मांडों में कहीं भी आने जाने की हो तो टाइप 2 सिविलाइजेशन कहेंगे ना बाबू जी। टाइप 2 में मैं ये कहना चाहता हूँ कि ये लोग ऐसा बोलते हैं कि जो टाइप 2 सिविलाइजेशन के जो लोग होंगे तो वो स्टार की एनर्जी को स्पेस ट्रैवलिंग के लिए यूज करेंगे। हाँ, तो स्टार की एनर्जी पूरी एब्सॉर्ब कर लेंगे और फिर एक सोलर सिस्टम से दूसरी सोलर सिस्टम ही जा पाएंगे ना। इतना ही हो पाएंगे ना। तो बेहद परम महाशांति, बेहद आत्मलकु, बेहद परिवारमनकु, आत्मिक सोदरी सोदरलकु, बापूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागतम। मनमु ई रोजु बापूजी लाइव लो सिविलाइजेशन गुरिंची, सिविलाइजेशन गुरिंची डिफरेंट स्केल्स लो यलागा అని ఇంటర్వ్యూ బాపూజీని ప్రశ్నలు అడుగుతూ ఉన్నారు. ప్రశ్నోత్తరాలు కార్యక్రమం ఇది లైవ్. హిందీ వీడియో మనము కొన్ని పార్ట్స్ లాగా చేసుకుందాము. ఇది ఫస్ట్ పార్ట్.
దీనికి సంబంధించినటువంటి హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదము. అనంత్ భాయి బాపూజీకి పరంశాంతి చెప్తూ, పరంశాంతి బాపూజీ మీకు స్వాగతము, పరంపరం స్వాగతము. బాపూజీ యూట్యూబ్ ఛానల్లోనూ ఈరోజు మనము మనతో కూడా చాలామంది ఉన్నారు. బాపూజీ మనందరితో పాటు ఇక్కడ కూర్చున్నారు అని వ్యూయర్స్ కూడా చెప్తూ ఉన్నాడు. ఇది చాలా గొప్ప టాపిక్. ఈరోజు మనము బాపూజీ ద్వారా తెలుసుకుందాము. దీనికి సంబంధించినటువంటి ప్రశ్నలు కూడా మేము తయారు చేసుకొని వచ్చాము. మీరందరూ కూడా ఈ యొక్క వీడియోని లాస్ట్ వరకు చూస్తూ ఉండండి. అప్పుడే మీకు అన్ని విషయాలు అర్థమవుతాయి. డిఫరెంట్ టైప్ ఆఫ్ సివిలైజేషన్ పైన, టైప్ 1, టైప్ 2, టైప్ 3 అంటూ 40 వరకు వీటి గురించి చర్చ జరుగుతూ ఉంది బాహ్య ప్రపంచంలో. ఇక్కడ మచాయి కాకు అనేటువంటి అమెరికాకు చెందినటువంటి ఫిజిస్ట్ మరియు సైంటిస్టు, ఆయన ఇప్పటి వరకు 4 సివిలైజేషన్స్ గురించి మాట్లాడారు. ఈ విషయం ఏదైతే థీరీ రూపంలోనే ఉన్నది, వాళ్ళేం ప్రాక్టికల్గా ఏమి ప్రూఫ్ చేయలేదు. ఇంతవరకు ఏలియన్స్ గురించే వాళ్ళు చెప్పుకొస్తూ ఉన్నారు. ప్రాక్టికల్గా ప్రతి గవర్నమెంటు కూడా అప్రూవ్ ఏమీ చేయటం లేదు దీన్ని. అందుకని ఆధ్యాత్మిక దృష్టితోటి అర్థం చేసుకోవటానికి మనకు బాపూజీ వివరంగా చెప్తారు అని నేను ఈ టాపిక్ తీసుకొని వచ్చాను అంటున్నారు అనంత్ భాయ్. సివిలైజేషన్ టైప్ 1 ఏమిటి, 2 ఏమిటి, 3 ఏమిటి? భూమి మీద ఎవరైతే మానవులు ఉన్నారో వాళ్ళు ఏ కేటగిరీకి చెందినటువంటి సివిలైజేషన్లో ఉన్నారు, ఎలా ఉన్నతిని పొందగలరు, వీళ్ళు ఎలా జాగృతమవుతారు, ఎలా రావటం జరుగుతుంది. పూర్తిగా మల్టీవర్స్ మారిపోతూ ఉండటం కూడా మనకు సైన్స్ వాళ్ళు చూపిస్తూ ఉన్నారు. కాబట్టి బాపూజీ కూడా మనకు మల్టీవర్స్ ఎలా మారుతుందో చెప్పారు. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే ఇంకా ముందు ముందు బాపూజీ చెప్పేటువంటి వీడియోలు, మేము తీసుకొచ్చేటువంటి వీడియోలు మీరు చూడవచ్చు. చాలా లోతైన విషయాలు ఈరోజు మనం బాపూజీతోటి చర్చించుదాము. బాపూజీ ఏం చెప్తారో చాలా జాగ్రత్తగా వినండి. ఈ వీడియోలన్నీ వినటంతో బాహ్య ప్రపంచంలో ఏం జరుగుతుంది, ఇప్పుడేం జరుగుతుంది అని కూడా మీకు అర్థమవుతూ ఉంటుంది. జ్ఞానము సముద్రం లాంటిది, చాలా లోతుగానే ఉంటే వెళుతూ ఉంటేనే రత్నాలు, వైడూర్యాలు, నిధి నిక్షేపాలు కనపడతాయి, లభిస్తాయి కూడా. అందుకని మీరు అలర్ట్గా ఉండి వినండి. బాపూజీకి బహుత్ బహుత్ స్వాగతం, చాలా చాలా స్వాగతం. ఫస్ట్ విషయం, మీరు పూర్తిగా ఒక మల్టీవర్స్ పైన జ్ఞానం అయితే మాకు ఇచ్చారు బాపూజీ, బేహద్ జ్ఞానం దాని గురించి చెప్పారు. మరి మన మల్టీవర్స్లో ఎన్ని టైప్, ఎన్ని రకాలైనటువంటి సివిలైజేషన్స్ ఉన్నాయి, ఈ లెక్క ప్రకారం మీరు చెప్పగలండి, చెప్పండి మాకు అంటున్నారు అనంత్ భాయ్. బాపూజీ దీనికి సమాధానం చెప్తూ, సైన్స్ వాళ్ళ విషయం అయితే ఆ లెక్కతోటి చాలా ఉన్నది. వాళ్ళు భూమి మీద చూస్తూ ఉన్నది అసలు 0 వాళ్ళ లెక్క ప్రకారంగా, ఆధ్యాత్మికంగా లెక్క ప్రకారంగా. ఈరోజుకి ఏ సివిలైజేషన్స్ లేవు అంటున్నారు బాపూజీ. అంటే బాపూజీ మరి ఉన్నతి కేవలం ఎలా అవుతుంది, 0.72 వరకు అవుతుందా?
ఎందుకు అని అడుగుతున్నారు అనంతభాయ్. బాపూజీ అంటూ ఉన్నారు, పూర్తిగా ఏదైతే గ్రహాల్లో పవర్ ఉన్నదో, భూమి యొక్క పవర్ ఉన్నదో, మన గ్రహాల యొక్క పవరు యూటిలైజ్ చేసుకోలేకపోతూ ఉన్నారు. ఎప్పుడైతే గ్రహాల యొక్క పవర్ని ఉపయోగించుకోగలుగుతామో అప్పుడు ఫస్ట్ సివిలైజేషన్ అవుతుంది. సోలార్ ఎనర్జీ, సూర్యుడి యొక్క ఎనర్జీని పూర్తిగా ఉపయోగించుకోగలుగుతున్నామా? ఎప్పుడైతే ఆ ఎనర్జీని మనం ఉపయోగించుకుంటామో అప్పటి వరకు కూడా టైప్ 2గానే ఉంటూ ఉంటుంది. ఇక ముందు పూర్తి గెలాక్సీ ఆకాశగంగ యొక్క పవర్ని ఉపయోగించుకుంటే అప్పుడు టైప్ 3 సివిలైజేషన్ అవుతూ ఉంటుంది. ఎలా గెలాక్సీలు, క్లస్టర్ ఆఫ్ గెలాక్సీలు పవర్ యూజ్ చేసుకుంటామో, క్లస్టర్ ఆఫ్ గెలాక్సీని ఉపయోగించుకోవటము అంటే యూనివర్స్ దగ్గరికి వెళ్ళటమే కదా, అప్పుడు టైప్ 4గా అయిపోతూ ఉంటుంది. యూనివర్స్ని పూర్తిగా కంట్రోల్ చేయగలిగితే క్లస్టర్ ఆఫ్ గెలాక్సీలు అనగా పూర్తి యూనివర్స్ను ముందుకు తీసుకొని వెళ్తే ప్యారలర్ యూనివర్స్ అనగా గ్రేట్ యూనివర్స్ అని దాని యొక్క కంట్రోలర్స్ ఎవరైతే ఉన్నారో అప్పుడు టైప్ 5 గ్రేట్ యూనివర్స్ పవర్ని ఉపయోగించుకుంటే అది టైప్ 6 గ్రేట్ అని ఇలాగ ఇంకా ముందుకు వెళుతూ ఉంటే మన యొక్క మల్టీవర్స్లో G17 వరకు యూనివర్సులు ఉన్నాయి. మన యొక్క లైఫ్ ఇన్ మల్టీవర్స్ని మీరు పుస్తకం చదివితే గ్రేట్ యూనివర్స్ గ్రేట్ అనగా G17 వరకు ఏవైతే యూనివర్సులు ఉన్నాయో అది స్టెప్ ముందుకు వెళ్ళటం అనేది జరుగుతూ ఉంటుంది. మీ యొక్క సివిలైజేషన్ పెరుగుతూ ఉంటుంది పెరిగిపోతూ ఉంటుంది. సైన్స్ వాళ్ళు దీని యొక్క అర్థం ఏం చెప్తున్నారు, పవర్ అంటున్నారు. ఏదైతే ఆత్మలో పవర్ ఉందో అది ఆ యొక్క యూనివర్సు మల్టీవర్సు యొక్క పవర్ను ఉపయోగించుకుంటే భూమి యొక్క పవర్ను అబ్జర్వ్ చేసుకోవటానికి యూజ్ అవుతూ ఉంటుంది. సాధన తయారు చేయాలి, ఒక గ్రహం నుండి ఇంకో గ్రహం వరకు వెళ్ళటము, ఒక గ్రహం నుండి ఇంకో గ్రహం వరకు చేరేట సాధన కావాలి. వెళ్తేనే కదా అక్కడ పవర్ను ఉపయోగించేది, కానీ సాధనాలు ఎక్కడున్నాయి అంటున్నారు బాపూజీ. టైప్ 1 సివిలైజేషన్ అంటే సోలార్ సిస్టంలో ఎక్కడికైనా వెళ్ళగలిగేటువంటి శక్తి కలిగి ఉండటం అంటున్నారు బాపూజీ. అనంతభాయ్ అడుగుతున్నారు, బాపూజీ దీనిలో వీళ్ళు ఎక్సెస్ ఆల్ ఎనర్జీ ఆఫ్ ది అర్త్ అంటూ టెక్నాలజీ పైన వాళ్ళు కంట్రోల్ అవుతుందా, మరి న్యాచురల్ ఎఫెక్ట్ లైక్ భూకంపం లేకపోతే వెల్కనో ఏదైతే ఉన్నాయో వీటన్నిటినీ ఆపగలరా వాళ్ళు కనుక నిజంగా ఎనర్జీని పొందితే సైన్స్ వాళ్ళు? మరి ఈ యొక్క టెక్నాలజీ వాళ్ళ దగ్గరికి వస్తే టైప్ 1లోకి వాళ్ళు లెక్కించబడతారా అని అడుగుతూ ఉన్నారు అనంతభాయ్. బాపూజీ అంటున్నారు, ఏ విధంగా మనకు భూమి మీద 4 యుగాలు ఉన్నాయి, సత్య త్రేత ద్వాపర కలియుగాలు. సతీగంలో ఏదైతే భూమి ఉందో అది స్వర్గంతో సమానం. స్వర్గం అంటే భూమి మీద స్వర్గమే. భూమి మీద స్వర్గం లాంటి వాతావరణం ఉంటే మరి పైన కూడా స్వర్గం ఉంది కదా. ఆ బాపూజీ, 3 లోకంలో స్వర్గం ఉంది కదా. అంటే భూమి పైన సత్యయుగంలో ఏదైతే టెక్నాలజీ ఉందో ఆ టెక్నాలజీని మనం ఉపయోగించుకుంటే సత్యయుగంలోని దేవతల దగ్గర కూడా తమ తమ విమానాలు ఏవైతే ఉన్నాయో
ఆ లోకంలోకి వెళ్ళగలుగుతూ ఉంటారు కదా, అది భూమి మీదకి వస్తారు వాళ్ళు, మళ్ళీ స్వర్గలోకానికి వెళుతూ ఉంటారు. ఇలా పైకి వెళుతూ ఉన్నారు, అలాగే మనము వెళ్ళగలము, సైన్స్ వాళ్ళు కూడా వెళ్ళగలరు అని అంటూ ఉన్నారు. అనంతం వెళుతున్నారు బాపూజీ. చూస్తున్నట్లయితే ఇది భూమి మీద ఫ్యూల్ ఆఫ్ యూజ్ అనేది చేసుకోవటం లేదుగా, కనీసం భూమి మీద ఉన్న పవర్ని ఫ్యూల్ కూడా కొంచెం కూడా యూజ్ చేసుకోవటం లేదని తెలుస్తుంది కదా అంటున్నారు. అదే కదా నేను చెప్పేది, మనసు యొక్క గతితోటి వెళ్ళాలి. మనసు గతి అంటే మానసిక పవరు, మనసు యొక్క పవరు అంటున్నారు బాపూజీ. అంటే దీని యొక్క అర్థము, ఆ సమయంలో టైప్ 2, టైప్ 3గా ఉండేవాళ్ళు, వాళ్ళ యొక్క ఈ సత్యుగము భూమి మీద ఉన్నప్పుడు దేవతల పైనుండి వచ్చేవాళ్ళు, అంటే వాళ్ళ 1, 2, 3 టైపులో సివిలైజేషన్ ఉన్నట్టేగా. అట్లేం కాదంటున్నారు బాపూజీ, టైప్ 1నే అనాలి దాన్ని కూడా, ఎందుకంటే భూమి మీదే కదా అంటున్నారు బాపూజీ. అనంతభాయ్ అంటున్నారు, అడుగుతున్నారు బాపూజీ, టైప్ 1నే అంటున్నాము, మరి పూర్తి సోలార్ సిస్టంలో కూడా ఏదైతే ఉందో మరి పవర్ ఉంటుందా అని. బాపూజీ దీనికి సమాధానం చెప్తూ, పూర్తిగా సోలార్ సిస్టమ్ అంటే ఒక బ్రహ్మాండం, ఒక బ్రహ్మాండం సదా ఇంకొక బ్రహ్మాండం, అంటే 4 కళల పవర్ మాత్రమే ఉంటుంది. ఒక బ్రహ్మాండము ఎప్పుడూ ఒకటే పవర్, 4 కళల పవర్ ఉంటుంది. మహాబ్రహ్మాండం 8 నుండి 12 కళల పవర్ ఉంటుంది. పరం మహాబ్రహ్మాండం 16 నుండి 20 కళల పవర్ ఉంటుంది. 1 నుండి 4 కళల పవర్ని ఏ ఆత్మల్లో అయితే ఉంటుందో వాళ్ళు పూర్తిగా బ్రహ్మాండం మొత్తం తిరిగి రాగలరు. ఇప్పుడు 1 కళ పవరే ఉంది ఉందనుకోండి, మీరు పైన బ్రహ్మపురి భూమి నుండి పైకి 7 లోకాలు పైకి వెళ్ళగలుగుతారు. దీనికి పైన బ్రహ్మపురి, ఆ పైన విష్ణుపురి ఉంది, కనీసం 1 కళ పవర్ ఉంటేనే వెళ్ళగలరు అంటున్నారు బాపూజీ. అనంతభాయ్ అడుగుతున్నారు బాపూజీ, దీన్ని బట్టి ఇప్పుడు టైప్ 1 సివిలైజేషన్ కూడా లేదు అనేగా అంటున్నారు, అడుగుతున్నారు అన్నయ్య. బాపూజీ అంటూ ఉన్నారు, భూమి పైన అంటే బ్రహ్మాండంలో ఏదైతే ఆత్మలు ఉన్నారో ఎక్కువలో ఎక్కువ టైప్ 1 అనే సివిలైజేషనే ఉన్నది అని. నాలెడ్జ్ వైజ్గా పవర్ వైజ్గానా ఇది అడుగుతున్నారు అనంతభాయ్. ఇది ఈ భూమి మీద ఈ బ్రహ్మాండం మొత్తం కూడా బ్రహ్మ యొక్క రచనే కదా, బ్రహ్మ రచన ఎంత ఉంటుంది? మన బ్రహ్మాండము 1 కళ ఉంది అంటే మహాబ్రహ్మాండము 10 కళల పవర్ ఆత్మ. ఈ బ్రహ్మాండము 1 నుండి 4 కళలుగా ఉంటుంది. ఒక సోలార్ సిస్టమ్, చిన్న యూనిట్. మన సోలార్ సిస్టమ్ అంటే బేహద్ విశ్వంతో చూస్తే లాస్ట్ యూనిట్, చిన్న యూనిట్. దీనిలో ఏదైతే బ్రహ్మ ద్వారా రచన జరిగిందో ఉన్నటువంటి ఆత్మలు ఎంత పవర్ఫుల్గా ఉంటారు అంతే కదా. అనంతభాయ్ అంటున్నారు, 1 బ్రహ్మాండం ఎంత పవర్ ఉంటుంది? మీరు అన్నట్టు కొంచెమే కదా అంటే బాపూజీ అంటున్నారు, ఎక్కువలో ఎక్కువ 1 బ్రహ్మాండంలోకి వెళ్ళగలరు. 1 బ్రహ్మాండము అంటే 1 సోలార్ సిస్టంలోకి వెళ్ళగలరు, టైప్ 1 సివిలైజేషన్లోకి వెళ్ళగలరు. ఆత్మ కేటగిరీ ఇంకా పవర్గా ఉంటే 2వ గెలాక్సీ నుండి లేకపోతే వేరే గెలాక్సీ నుండి, యూనివర్స్ నుండి ఏ ఆత్మలైతే మన బ్రహ్మాండానికి వచ్చారో, మన భూమి మీద ఉన్నారో, మనుషుల రూపంలో సూక్ష్మ వతనంలో వాళ్ళు స్వర్గలోకంలో ఉన్నారు, మహర్లోకంలో, జనలోకం, తపలోకంలో, ఆకారి రూపంలో కూడా ఉన్నారు. కొందరు బ్రహ్మపురిలో ఉన్నారు, కొందరు విష్ణుపురిలో ఉన్నారు, కొందరు శ్రీపురిలో ఉన్నారు, కొందరు పరంధామంలో నిరాకారి స్టేజ్లో పరంధామంలో ఉన్నారు. ఆత్మకు వేరే గెలాక్సీ నుండి వచ్చారనుకోండి, ఏ ఆత్మ అయితే యూనివర్స్ నుండి వచ్చారో, గ్రేట్ యూనివర్స్ నుండి వచ్చారో, గ్రేట్ గ్రేట్
యూనివర్స్ నుండి వచ్చారో వీళ్ళందరూ కూడా మరి ఏలియన్స్ కనెక్షన్లో ఉన్నవాళ్ళే. ఇప్పుడు ఈ మధ్య ఏలియన్స్ కనెక్షన్ అనే ఒక వీడియో ఉన్నది, దాంట్లో నేను అన్నీ చెప్పాను, మీరు చూడండి. ఏలియన్స్ అంటే దూర దూరం నుండి వచ్చారు, ఎవరు ఎక్కడి నుండి వచ్చారు, వారి దగ్గర ఎలాంటి కేటగిరీ పవర్ ఉన్నది, ఎలాంటి ఆత్మలు వాళ్ళు, ఎన్ని కళల పవర్ ఉంది, ఎప్పుడైతే అని నేను చెప్పడం జరిగింది అంటున్నారు బాపూజీ. 8 నుండి 10 కళల పవర్ ఉన్నటువంటి ఆత్మలు ఉన్నారు. ఆ ఆత్మలు ఒక బ్రహ్మాండం నుండి ఇంకో బ్రహ్మాండానికి, ఒక సోలార్ సిస్టమ్ నుండి ఇంకో సోలార్ సిస్టంలోకి వెళ్ళగలరు. సైన్స్ డెవలప్ చేస్తుంది, అభివృద్ధి చెందుతుంది. పరమతత్వాల సాధన ఉంటే సైన్స్ వాళ్ళు కూడా వెళ్ళగలరు. పరమతత్వాల సాధన అంటే రావణాసురుడి దగ్గర పుష్పక విమానం ఉంది చూడండి, 3 తత్వాల్లో అది మనసు యొక్క గతితోటి అది దాన్ని నడిపించటం జరుగుతూ ఉంటుంది. ఎవరైతే దానికి మాలిక్ ఉన్నారో ఆ మాలిక్ యొక్క మనసు యొక్క గతితోటి నడిచేదది. ఇది విశ్వకర్మ తయారు ఉండేది, దాని తర్వాత కుబేరుడి దగ్గరకు వచ్చింది. కుబేరుడు నుండి రావణాసురుడు లాక్కున్నాడు, యుద్ధం చేసో బలవంతంగానో లాక్కున్నాడు. అంటే ఎవరు యజమాని అవుతారో ఆయన మనసు యొక్క గతితోటి అది నడుస్తూ ఉంది. 3 తత్వాల్లో ఉంటుంది, పరమతత్వాల్లో ఉంటుంది. పరమతత్వాల యొక్క లైట్ స్పీడ్ గనక ఇక సైన్స్ వాళ్ళు తయారు చేస్తే అది 300,000 కిలోమీటర్లు పర్ సెకండ్ కాంతి వేగంతో నడవాలి. 1,00,000 రెట్లు ఎక్కువగా నడిస్తే 2 గెలాక్సీలోనేటువంటి సిస్టంలోకి వెళ్ళగలరు, అంటే వేరే స్టార్లోకి వెళ్ళగలరు. ఇక్కడ స్టార్ అంటే సోలార్ సిస్టమ్ కదా, స్టార్ అంటే సూర్యుడు, సూర్యుడు అంటేనే సోలార్ సిస్టమ్. ఎక్కడైనా సరే సోలార్ సిస్టము 2 సోలార్ సిస్టంలోకి వెళ్ళటం కోసం దాని దగ్గర మా సైన్స్ వాళ్ళ దగ్గర వాహనాలు కనుక ఉంటే వెళ్ళగలుగుతారు. వెళ్ళేవాళ్ళు ఇప్పుడు కనపడేవాళ్ళు వెళ్ళి చూసి వస్తున్న వాళ్ళు ఏలియన్స్, వాళ్ళ దగ్గర పవర్ ఉంది కాబట్టే వాళ్ళు వస్తూ ఉన్నారు, వెళ్తూ ఉన్నారు. పరమతత్వాలు ఉన్నటువంటి వాళ్ళు, వాళ్ళు ఏ విధమైనటువంటి సాధన వాళ్ళ దగ్గర ఉంది అంటే అది విమానం, పరం లైట్ పరమతత్వంతో విన్న విమానం. మానవుల దగ్గర పరమతత్వాల సాధనాలు లేవు, అసలు ఆ సాధనాలను చూడడం కూడా చూడలేరు మానవులు. అందుకే UFOలు అంటూ ఉన్నారు, పరం లైట్ అయి ఉంటుంది అని. పరమతత్వం పరం లైట్ని మానవులు వాళ్ళ చర్మ చక్షువులతోటి చూడలేరు. ఈ యొక్క భూత ప్రేత పిశాచాలనే మీరు 3 తత్వాల్లో ఉంటే వాళ్ళనే మీరు చూడలేరు. ఇంకా UFOలను ఏం చూడగలుగుతారు? ఒక కళ పవర్ ఉందంటే టైప్ 1 సివిలైజేషన్ అనొచ్చు. 1 నుండి 4 కళలు, 8 నుండి 10 కళలు ఉంటే టైప్ 2 సివిలైజేషన్ అని అనొచ్చు. ఇక్కడ పూర్తి బ్రహ్మాండంలో, పూర్తి గెలాక్సీలో 860 బ్రహ్మాండాలు ఉన్నాయి. ఒక గెలాక్సీలో 860 సోలార్ సిస్టమ్స్, 860 బ్రహ్మాండాలు. 860 అంటే ఎక్కడి నుండి వాళ్ళు వచ్చారో ఏం తెలుస్తుంది? అందుకని దాన్ని ఏమనాలి అంటే టైప్ 2 సివిలైజేషన్ అని చెప్పండి. అచ్చా పరమశాంతి, నమస్తే, ధన్యవాదాలు. ఇప్పటి వరకు బాపూజీ టైప్ 1 మాత్రమే చెప్పారు, ఇంకా టైప్ 2 ఏంటో అనంతభాయ్ ప్రశ్నలు వేస్తారు. ఈ పవర్ యొక్క లెక్కతోటి సివిలైజేషన్ గురించి అడుగుతూ ఉన్నారు. దీని గురించిన వివరాలు మనం మళ్ళా నెక్స్ట్ ఆడియోలో బాపూజీ ఏం చెప్తారో అది విందాము. మీరు ఛానల్ని సబ్స్క్రైబ్ చేయండి, నెంబర్ వారీగా ఈ వీడియోలను చూడండి. మంచి టాపిక్, మరి బాహ్య ప్రపంచంలో పరిశోధన, సైన్స్ వాళ్ళు ఏం చేస్తున్నారు.